10개명 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2는 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4는 안식일을 기억하여 거룩하게 지키라. 제5는 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9는 내 이웃에 대하여 거짓 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 10개명 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2는 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4는 안식일을 기억하여 거룩하게 지키라. 제5는 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9는 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4는 안식일을 기억하여 거룩하게 지키라. 제5는 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9는 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 10개명 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2는 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4는 안식일을 기억하여 거룩하게 지키라. 제5는 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9는 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2는 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4는 안식일을 기억하여 거룩하게 지키라. 제5는 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9는 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2는 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4는 안식일을 기억하여 거룩하게 지키라. 제5는 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2는 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4는 안식일을 기억하여 거룩하게 지키라. 제5는 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 10개명 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4는 안식일을 기억하여 거룩하게 지키라. 제5는 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제1은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라. 제7은 너는 나 외에는 다른 신들을 내게 두지 말라. 제2은 너를 유하여 새긴 우상을 만들지 말라. 제3은 너는 내 하나님 여호와의 이름을 망령되게 부르지 말라. 제4은 안식일을 기억하여 거룩하게 지키라. 제5은 내 부모를 공경하라. 제6은 살인하지 말라. 제7은 가늠하지 말라. 제8은 도둑질하지 말라. 제9은 내 이웃에 대하여 거듭 증거하지 말라. 제10은 내 이웃의 집을 탐내지 말라.